वेलकम टू अंजना सारीज कलेक्शन नैन सरला कलेक्शन अटे लो प्रेज नीचे डैली वेर कावाल अंके अभी सारी मे फिस्ले कदा अन्नी रेंज मिस्क वस्तना फस्ट इदे बॉंदनी सारी लो प्रेज अंत तक प्रेज डैली वेर दट आफी वेर ये दिन यूज सारी सूपर डिजन क्वालिटी सूपर ऐसी नैन चूपन चूँगी शिफॉन शिफॉन बहुत अंडी चला चला बहुत क्लाना इधी सारी इन सारी वेसी इधी सारी वीडियो कलर सैट रावे इधे कलर आरेंज कलर अच्छे सारी रियल चूस्ते चला चला बहुत आरेंज कलर की पिंक अंडी पिंक कलर इधर पिंक कलर वीडियो एला कला बहुत इधर कॉर्नर डिजाइन पिंक कलर पल्लू अंडी इला स्टार्ट डिजाइन इधी सारी टोटल गा इला वस्तु चला बहुत इला चूस्त कदा बहुत डिजाइन क्वालिटी अच्छे चला चला बहुत इधर आरेंज अंड पिंक चला बहुत कलर कांबिनेशन वीडियो मैं सैटना का कलर सर रेड अला वस्तु का पिंक अंड आरेंज चला बहुत इदे ब्लौज अंडी पिंक कलर चौंदनी डिजन ब्लौज इच्छा सारी प्रईज 590 रूपी प्लस शिपिंग क्वालिटी चला बहुत दाने बटे प्रईज उ सारी नंबर 2 अंडी इधर यह कलर वे मन को ग्रीन अंड पिंक ब्लू चला चला बहुत ब्यूटिफुल बॉंदनी डिजाइन न्यू कलेक्शन मुक्कु डिजाइन अब्जर्व पल्लू इदी टोटल सारी एला वस्तु इला वस्तु मध्य बॉंदनी डिजाइन पैना कूसारा मोतम सारी टोटल इला इधर मंची क्वालिटी डिजाइन चला चला बहुत असल साफ्ट ब्लौज अबर्वे ब्लौज को डिजाइन उदी मुग्गु डिजाइन चला बहुत इधर सारी फोटो चूपन चूडी इधर सारी नंबर 3 अंडी इध पल्लू चूस्तुन्नारा चूसे पल्लू चाला बागा इच्चारन डिजाइन इदी पल्लू सेंटर लो ब्राउन वच्चिंदी चुट्टूरु रेड कलर अंडी इदी मंची रेड कलर चाला बागुंदी सारी टोटल गा सिंपल गा अनुकुने वाळ्ळकैते ई क्रॉस डिजाइन तोटी मन कंप्यूटर डिजाइन लागा वच्चेसिंदी इदी सारी टोटल गा इला वच्चेसिंदी इदी चूडंडी एंत बागुंदंटे अंत बागुंदी सारी वच्चेसि टोटल पल्लू मटुकु चाला बागा मंची डिजाइन इच्ची सारी टोटल इला इच्चारु चाला बागुंदी वीटिकैते इना ब्लौज चूस्तुन्नारा रन्निंग लोने दीनिकी डिफरेंट अन्नमाट इदी ब्लौज सारी डिजाइन वच्चेसी इला वच्चेसी उंटुंदंडी सारी नंबर 4 अंडी इदी इदी कूडा मंची कलर वेट कदी मंची मंची डिजाइन तोटि बागुंदी डिजाइन क्वालिटी कूडा चाला बागुंदी इधी क्वालिटी चूड़ी चला चला बहुत इधे बॉंदनी डिजाइन पल्लू पार्ट कलर कांबिनेशन तो इंदो बॉंदनी डिजाइन अने ग्रीन ग्रीन ब्लू कलर इदी ब्लू कलर इला उ डिजाइन चूस्त कदा डिजाइन डिफरेंट चूँ इला सारी टोटल इला डिफरेंट डिजाइन तोटी उंदंडी दीनिकि ब्लौज वच्चेसी कूडा ब्लू मीद चिन्न ग्रीन अंडी मीरु चूडंडी ग्रीन ग्रीन कलर डॉट्स इच्चारु चाला बागुंदी अट्रैक्टिव गा उंदी दीनि फोटो चूपिस्तुन्ना लुक् वाइज गा एला वस्तुंदो अला वस्तुंदी इदि मंची आरेंज कलर अंडी सारी चाला बागुंदी इदि कूडा इंका वीटिकि एदैना मनमु कलर गा डिजाइन ब्लौज चेसाम अंटे इंका सेम कलर का चला चला बहुत इधनी चूँ सी एला अला चला साफ्ट ऐरन अवसर लेकिन
మెయింటెనెన్స్ కూడా ఈజీగా అవుతుంది. వాషబుల్ మిషన్ వాష్ కూడా చేయొచ్చు. చాలా బాగుంది ఈ టైంలో. చూడండి లైట్ ఆరెంజ్కు రెడ్ ఇచ్చారు. రెడ్ కలర్ మనం బ్లౌజ్ కింద అరేంజ్ చేసుకున్నారంటే చూడండి శారీ ఎలా ఉందో, చాలా బాగుంటుంది. వీటికి అదే కలరు మనకు బ్లౌజ్ ఇచ్చారు. చాలా బాగుంది, సాఫ్ట్గా కూడా ఉందండి. చూడండి లుక్ వైజ్గా ఫోటో చూడండి, తెలిసేసి అండి. డార్క్ పర్పుల్ కలరు మన వంకాయ కలర్ ఉంటుంది చూడండి, ఆ కలర్ అండి ఇది. మీకు వీడియోలో ఎలా కనిపిస్తుందో అందుకే మెన్షన్ చేస్తున్న కలరు. ఇది వచ్చేసి పళ్ళు పాటు, పళ్ళుకు బాగా డిజైన్ వచ్చింది, మంచి డిజైన్ ఇది. శారీ టోటల్ గా ఇలా వస్తుంది చూడండి. ఇదండి మంచి కలెక్షన్ అన్నమాట ఇది. దీని ప్రైస్ వచ్చేసి 599 రూపీస్ ప్లస్ షిప్పింగ్ అండి, 599 రూపాయలు ప్లస్ షిప్పింగ్. ఇది వచ్చేసి బ్లౌజ్ వచ్చేసి ఉంటుంది మీకు. లుక్ వైజ్ గా అయితే ఇలా వస్తుంది. ఇది ఇంకో కలర్ కాంబినేషన్ తోటి ఉందండి. ఇది డిజైన్ చూడండి, ఇది బ్లూ లోనే షేడ్స్ లాగా వచ్చేసింది డిజైన్, మీకు వీడియోలో కనిపిస్తూ ఉంది. ఇది బ్లూ కలర్ అండి. దీనికి కలర్ కాంబినేషన్ వచ్చేసి శారీ గ్రీన్, చాలా బాగుంది డైమండ్ షేప్ లో చూడండి. శారీ టోటల్ గా ఇలా వస్తుంది. ఇదొక డిజైన్ అదొక డిజైన్ లాగా డిఫరెంట్ డిజైన్లు అండి బాందినీలోనే. ఇది ఇలా వస్తుంది శారీ. మనకి ఏదైతే పళ్ళు పాటు బార్డర్ ఉందో అది వచ్చేసి బ్లౌజ్ డిజైన్ ఇది. మీకు లుక్ వైజ్ గా అయితే ఇదండి. ఈ శారీస్ కలెక్షన్ మొత్తము 599 రూపీస్ ప్లస్ షిప్పింగ్ అండి, 599 రూపాయలు ప్లస్ షిప్పింగ్. నెక్స్ట్ ఫ్యాబ్రిక్ వచ్చేసి ఇది న్యూ మోడల్ అండి, న్యూ ట్రెండ్. ఇది పార్టీ వేర్ కానీ ఫంక్షన్, ఇప్పుడు దసరాకు కానీ ఫెస్టివల్ కానీ మ్యారేజ్ కానీ ఏదైనా బాగుంటుంది. అందులో ఇది ఫ్యాబ్రిక్ వచ్చేసి కోటాలో వీవింగ్ అండి. ఇదంతా కోటా వీవింగ్ ప్రింట్ చూడండి, చాలా బాగుంది. ఇది వచ్చేసి పళ్ళు, మీరు ఇది చూసేదంతా పళ్ళు. దీనికి పైన కింద బార్డర్ ఇచ్చారు, ఇది సాటిన్ బార్డర్. అది వచ్చేసి వీవింగ్ మొత్తం కింద వచ్చేసండి. డిజైన్ కూడా ఉంది, ఒక మనకు పట్టు చీరల్లో మాదిరి డిజైన్ ఉంది. ఇది శారీ కలర్ ఇలా వస్తుంది మొత్తము, మధ్యలో బ్లాక్ కలర్ అండి, కింద వచ్చేసి ఆరెంజ్ కలరు. చాలా బాగుంది శారీ మొత్తం ఇలా వస్తుంది క్రాస్ డిజైన్ తోటి. ఇది వచ్చేసి బ్లౌజ్ వచ్చేసి మీకు ఇది టోటల్ గా ఇది కూడా వీవింగ్ ఇలా వస్తుంది. డిజైనర్ ది జకార్డ్ బ్లౌజ్ చాలా బాగుంది. వీటి ప్రైస్ వచ్చేసి 1299 రూపీస్ ప్లస్ షిప్పింగ్. కోటా శారీస్ అండి ఇది. ఇది శారీ నెంబర్ 2 అండి. ఇందులోనే కోటా శారీస్ అండి, చాలా బాగున్నాయి. లైట్ వెయిట్ సిల్క్ కోటా. ఇది వచ్చేసి అంత వీవింగ్ లాగా వచ్చేసింది మొత్తము. ఇది సాటిన్ బార్డర్ ఇచ్చారు, కింద పళ్ళు పాటు వచ్చేసి ఒక మన పట్టు చీర లాగా డిజైన్ వచ్చేసింది. ఇది వచ్చేసి పళ్ళు పాటు. శారీ టోటల్ గా గ్రీన్ కలర్ అండ్ పింక్ కాంబినేషన్ లో లైట్ అరిటాక్ కలర్ అంటారు చూడండి, అలా చాలా లైట్ కలర్ అండి, చాలా బాగుంది. మనము పళ్ళు పాటు చూస్తే గినా ఇది, మన బ్లౌజ్ అయితే గినా ఇలా ఇచ్చారు. మొత్తం జకాడో బ్లౌజ్ లాగా ఉంది డిజైన్, చాలా బాగుంది. వీటి ప్రైస్ అయితే గినా 1299 రూపీస్ ప్లస్ షిప్పింగ్, 1299 రూపాయలు ప్లస్ షిప్పింగ్. వెరైటీ కలెక్షన్ అండి. ఈ ప్రైస్ కి ఇది రావడం అనేది చాలా కోటాలోనే నిజంగా ట్రెండీ కలెక్షన్. ఇది శారీ నెంబర్ 3 అండి. అందులోనే ఇది గ్రే కలర్, డార్క్ గ్రే కలర్ కి రెడ్ వచ్చింది. పట్టు శారీ లాగా ఉంది మీరు చూడండి, పళ్ళు కూడా మీకు. ఇదంతా కోటా అండి, కోటాలోనే ఇది డిజైన్ అన్నమాట. ఇది బ్యాక్ సైడ్ కూడా ఇలా వచ్చిందండి. ఇది పెయింటింగ్ లాగా అంటే పెయింటింగ్ కూడా కాదు, ఇది కోటాలోనే ఇది డిజైన్. అంత పట్టు శారీ లాగా ఉంది ఇది. పళ్ళు కూడా మీరు అబ్జర్వ్ చేస్తే గినా ఎంత బాగుందో చూపిస్తారా కదా. లైట్ వెయిట్ కోటాలో నిజంగా ఇది ట్రెండీ కలెక్షనే, చాలా బాగుంది. బ్లౌజ్ చూసారా, ఒక జకార్డ్ బ్లౌజ్ లాగా వచ్చేసింది మనకు. రెడ్ కలర్ కాంబినేషన్ కు క్రీమ్ కలర్. ఇది వచ్చేసి గినా యాష్ కలర్ లోనే శారీ ఉంది కదా మీకు, రెడ్ బార్డర్ వచ్చేసి ఒక పట్టు శారీ లాగా అనిపిస్తుంది.
బాగుంది అసలు. దీని ప్రైస్ వచ్చేసి కూడా 1299 రూపీస్ ప్లస్ షిప్పింగ్. శారీ టోటల్ గా ఇలా వస్తుంది డిజైన్. బ్లౌజ్ పళ్ళు పళ్ళు చూసారు కదా మొత్తము. మనం ఇప్పుడు కంచిపట్టు శారీస్ లాగా ఉంటాయండి. లైట్ వెయిట్ కోట. ఇది వచ్చేసి ఇంకో కలర్ అండి. ఇది ఇది లెమన్ ఎల్లో ఆరెంజ్ కింద కూడా వస్తుంది. లైట్ ఆరెంజ్ అని చెప్పుకోవచ్చు. ఆరెంజ్ కలర్ శారీకి పింక్ అండ్ బ్లూ బార్డర్ వచ్చి మళ్ళీ పైన పింక్ శాటిన్ బార్డర్ వచ్చేసింది. చాలా బాగుంది శారీ టోటల్ గా మీకు ఇలా తెలుస్తూ ఉంది కదా. మళ్ళీ ఇది వచ్చేసి ఇగిన శారీలో మధ్య మధ్యలో జింకలు అలా డక్కు అలా వచ్చేసాయి. డిజైన్ మీకు కనిపిస్తుంది, చూపిస్తాను అండి. దీనికి బ్లౌజ్ వచ్చేసి మనకి ఏదైతే బార్డర్ లో ఉందో జకాడో లాగా బ్లౌజ్ చాలా అందంగా ఉంది. చూసారు కదండి పీకాక్ డిజైన్ తోటి. శారీ టోటల్ గా ఇలా వస్తుంది మీకు. ఇందులోనే ఇంకో కలర్ అండి ఇది. ఇది పీకాక్ గ్రీన్ అండి. వీడియోలో ఏ కలర్ కనిపిస్తుందో కొంచెం తేడా ఉందేమో తెలియదు కానీ నేను కలర్ మెన్షన్ చేస్తున్నాను. ఇదంతా పీకాక్ గ్రీన్ కి ఫ్లవర్స్ డిజైన్. ఇది వీవింగ్ మాదిరి ఉంది అండి శారీ మొత్తం. కాయితే వీవింగ్ కాదు, ఇది ప్రింట్ అండి. చాలా బాగుంటుంది. ప్రింట్ అంటే మామూలుగా అచ్చుల మాదిరి ప్రింట్ కాదు, ఇది చాలా బాగుంది. ఇది శారీ. ఇది పళ్ళు అండి. పళ్ళు పాట్ మనం చూస్తున్నది. శారీ అంతా ఇలా వచ్చింటుంది. మీకు బ్లౌజ్ ఏదైతే బార్డర్ ఉందో అది మనకు పళ్ళు పళ్ళు కలరు బ్లౌజ్ ఇలా ఇచ్చేసారు. చాలా బాగుంది బ్లౌజ్ కూడా. మన పట్టు శారీ లాగా ఉంది. కలర్ వచ్చేసి ఇది పింక్ అండి. ఇది పింక్ కలర్ అండి. వీడియోలో మేము ట్రై చేస్తున్నాం, కొన్ని కలర్స్ కరెక్ట్ గా రావడం లేదు కాబట్టి మెన్షన్ చేస్తున్నాం. కానీ కలర్ కాంబినేషన్ వచ్చేసి చాలా చాలా బాగుంది. బ్లౌజ్ కూడా చాలా డిఫరెంట్ గా ఉంది, గ్రాండ్ లుక్ గానే ఉంది మనకు. శారీ టోటల్ గా ఇలా వస్తుందండి డిజైన్. దీని ప్రైస్ కూడా 1299 రూపీస్ ప్లస్ షిప్పింగ్. 1299 రూపాయలు ప్లస్ షిప్పింగ్ అండి. మీ గీన మా కలెక్షన్ నచ్చినట్లయితే గీన సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ ప్రెస్ చేయండి. డైలీ నోటిఫికేషన్స్ వస్తూ ఉంటాయి. ఎందుకు చెప్తున్నానంటే కొందరు అది బెల్ ఐకాన్ ప్రెస్ చేయడం లేదు, ఆల్ అనేది లేదు, మాకు రావడం లేదు వీడియోస్, మీరు ఒకసారి లింక్ పంపరా ఇవన్నీ అడుగుతున్నారు. నేను లింక్ పంపినా కూడా మీరు చేయాల్సింది. అలా చేస్తే గిన వస్తాయండి, రోజు వస్తాయి డైలీ. ఇదండి పింక్ బార్డర్ శాటిన్ వచ్చేసింది. నెమిలి కలర్ వచ్చేసి అంటే గిన పీకాక్ గ్రీన్ వచ్చేసి మనకు శారీ ఉంది. బ్లౌజ్ వచ్చేసి పింక్ కలరే ఉంది. మనకు పళ్ళు పాట్ కూడా చాలా బాగుంది చూడండి డిజైన్. మన కంచిపట్టు శారీస్ ఉంటది కదా బెనారస్, అలా ఉందండి డిజైన్. ఇది వచ్చేసి ఇంకొక శారీ కలర్ కాంబినేషన్ అండి ఇది. ఇది మీకు ఎలా ఉంటుందంటే పీచ్ కలర్ రెడ్డిష్ లో పింకిష్ లో ఉంటుంది. పీచ్ కలర్ అలా ఉంటుంది శారీ. మీకు కరెక్ట్ గా తెలియాలంటే గిన మీరు వీడియోలోనే చూడండి. ఈ పింకిష్ షేడ్ లో వచ్చేస్తుంది లైట్ గా శారీ. పైన కింద ఇంక్ బ్లూ బార్డర్ వచ్చేసింది, శాటిన్ బార్డర్. మధ్యలో శారీకి ఫ్లవర్స్ డిజైన్ వచ్చేసాయి. పళ్ళు పాట్ వచ్చేస్తే మీకు మీకే తెలుస్తుంది, అన్ని ఫ్లవర్స్ తోటి చాలా మంచిగా ఉంది. దీనికి బ్లౌజ్ వచ్చేసి ఏదైతే మీకు పళ్ళు పాట్లో ఉందో అలా మీకు డిజైన్ వచ్చేసింది. ఇది శారీ టోటల్ గా వచ్చేసి ఇలా ఉంటుంది. ఇదండి ఇది వచ్చేసి ఇంకో కలర్ శారీ కాంబినేషన్ తోటి వచ్చానండి. ఇది వచ్చేసి ఇంక్ బ్లూ అండి. ఇది గ్రీన్ చాలా బాగుంది, ప్యారెట్ గ్రీన్ అండి. ఇది చూడు పళ్ళు కానీ ఏదైనా కానీ శారీ చాలా బెనారస్ లుక్ గా ఉంది. అంత మొత్తం డిజైన్ ఫ్లవర్స్ డిజైన్ చాలా బాగా వచ్చింది. పళ్ళు పాటు కూడా మనకు చాలా బాగుంది. ఇది వచ్చేసి బ్లౌజ్ వచ్చేసి ఈ కలర్ లో ఉంటుంది. మొత్తం డిజైన్ ఉంటుంది మీకు వీడియోలో కనిపిస్తూ ఉంటుంది. కాంబినేషన్ చాలా బాగుంది. ఇది శారీ అండి. శారీ ఇలా ఉంటుంది టోటల్ గా లుక్ వైజ్ గా అయితే. ఇది ఇది కోటాలో అండి స్టాక్. ఇది ఫెస్టివల్ కలెక్షన్ కు చాలా బాగుంటుంది. ఇది మొత్తము మనం పార్టీ వేర్ కానీ ఏదైనా చిన్న చిన్న ఫంక్షన్లకు కానీ చాలా చాలా బాగుంటాయి. ఇదండి ఇవాళ కలెక్షన్. 7675855874 కి మీకు నచ్చినట్లయితే శారీని స్క్రీన్ షాట్ తీసుకొని ఆర్డర్ బుక్ చేసుకోండి. థ్యాంక్ యూ. ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని నోటిఫికేషన్స్ కోసం పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్ యూ.